ាកីឡាករនៅក្នុងក្លឹបលាក់មើលកីឡាខេត្តពោធិ៍សាត់បាទកំពុងកោដៅគាត់មួយជូនតមួយទីរបស់ដូចងើយលឿនមែនតើតើដែរវិញបាទញ៉ាញ៉ារបស់ឡាតទីក្រុមសងអ្វីឡាសងមួយជើងឆ្វេងរបស់ជើងហុយក៏លឿនដូចគ្នាបាទចូលដល់ដើមទឹកទី5ហើយវិញជើងហុយក៏សាក់បាទគេគេបោះលឿនមួយឲ្យអាវ៉ាឌូលដើម្បីបំផាស់ស្មារតីធាក់មួយជើងឆ្វេងថែមមួយទៀតរបស់ជើងហុយអាវ៉ាទីយើងញ៉ាញ៉ាថតរត់ទឹកក្រោមទឹកសងអ្វីរបស់អាវ៉ាថតរបស់អាវ៉ាលឿនដូចគ្នាញ៉ាញ៉ាទៅញ៉ាមកអ្នករបស់ជើងហុយតតមកជើងជើងសងមកវិញលឿនលឿនមែនដែរតតរបស់ជើងហុយចាក់ជើងចូលបាល់សងមកជើងស្ដាំតតជើងសងមើលរបស់ជើងហុយបាទបច្ចេកទេសមួយប្រើអមៃមៃនេះគឺធ្វើឲ្យទស្សនិកជនចាក់ញៀបញាប់ដាក់ជាចាក់ដៃលើកចិត្តដល់អ្នកទាំងពីរគឺរំពងពេញសវិតតែម្ដងអ្នកអាភិរបស់ជើងហុយញាក់មួយដៃវិញរបស់អាវ៉ាញាក់ស្ដាំតែមិនទៅទេអមៃមៃគម្រួនញ៉ាក់អញ្ចឹងហើយញ៉ាក់ហើយចេញទៅគឺធ្វើឲ្យទេវនៈបងបងអពុទ្ធក្នុងទឹកទី1តែពេលនេះញ៉ាក់ស្ទាន់មានប្រសិទ្ធភាពឡើយទេធាក់អាពេលរបស់ជើងហុយតបតាមរបស់អៃវ៉ាមកស្ដាំរបស់ជើងហុយតោះមុខរបស់អៃវ៉ាទៅគោះពីក្រោយរបស់អៃវ៉ាទៅគោះរបស់ជើងហុយលោកញ៉ាក់កណ្ដាលសេចក្ដីសន់ញ៉ៃមកកណ្ដាលសង្វៀនកំឡុងគោដៅទៅវិញទៅមកមួយប្រើដើមទឹកទី1អីមិញបើទិញជនជាប់ចិត្តកណ្ដាលបណ្ដាហើយញាក់ស្ដាំមកបើអីវ៉ាញាក់ទៅញាក់មកទៅចុកភ្លេងបើអីវ៉ាឆក់តាមតបក៏មកវិញរបស់ជើងហុយបន្តតតមកជួសតាមលាន់តោប្លប់តសងមកវិញរបស់ជើងហុយបាទមួយមួយលាន់តោណាគង់ទៅមកជង្គង់អីវ៉ាជង្គង់អីវ៉ាជង្គង់អីវ៉ាបាទបាទជឿជួចចិត្តមែនតើសម្រាប់ពូអាយទី2ដែលពូទី4នោះបាទសម្ដានេះមកសដាលើសហព័ន្ធកីឡាបណ្ដាកម្ពុជារបស់យើងថាការជាមួយ CN របស់យើងគឺជឿរឹតកីឡាករពូអាយទី2នឹងរកសម្ដានឹងនោះកំឡុងកោដៅរៀងរត់តោះមកជួយផ្សេងសងស្ដាប់មកវិញរបស់ស្រីហុយធាក់ស្ដាប់មកជួយរបស់អីវ៉ាមកស្ដាប់របស់ស្រីហុយកាច់កោកកទៅសង្គមក្រៅរបស់អីវ៉ាបានសង្គមត្រាត្រាចប់អីវ៉ាទឹកទី1មិនមិញវ៉យបែដងទៅជូនដល់ទស្សនានិកជនជួនកំពងការតែដៃខ្លាំងមែនតើយើងចូលដល់ទី2កាលជួយហុយនឹងអីវ៉ាជួយហុយនេះជួយតែដៃតាមវ៉ាក្នុងការប្រកួតរបស់គាត់តែតែជើងទទួលទាំងពីរតែម្ដងបាទយ៉ាងនេះគឺនាំមកជូនទស្សនានិកជនដោយប្រធានសាប្រងម៉ាក់ក្លាសោក្លាសោគុណភាពស្ដង់ដារប្រងក្លាសោមុនស្នែសម្រាប់ប្រងបាទហើយលោកកំពុងតែបដូរនឹងការចាប់ព្រៀងខ្លួនតោក្លេទៅវិញទៅមកបាទអាវ៉ានៅទីលើជើងហុយលោកញ៉ាក់ដាសេកំសំទាញឡើងវាយនៅកណ្ដាលសង្វៀនសាយថ្មីហើយរត់ចុះតាំមកតាំតោមកជើងហុយតោះមកគេទៅអាវ៉ាទំពុះមកអាវ៉ាចាប់ទំពុះទៅមកទំពុះអាវ៉ាជើងហុយទីយើងចោះមកឲ្យអាវ៉ាវើកើតបាទនិយាយមកបាទតោះទីក្រោយបាទអីវ៉ាមកស្ដាំចូលតោះជង្គង់ថែមទៀតជង្គង់ក្រោយបាទអីវ៉ាចូលខ្លេទៅវិញមកជង្គង់អីវ៉ាតោះខ្លេអីវ៉ាចាប់ជាប់រត់ជាប់ជង្គង់អីវ៉ាជួយស៊ីយ៉ាងខ្ទាស់លោកអ្នកកណ្ដាលញែកមកកណ្ដាលសង្វៀនមកធំទឹករបស់ស៊ីងហុយជង្គង់សោបាទអីវ៉ាជង្គង់ស៊ីងហុយជង្គង់អីវ៉ាជង្គង់អីវ៉ាជង្គង់ស៊ីងហុយទៅវិញទៅមកជង្គង់អៃវ៉ាលើកមកដល់ជង្គង់អៃវ៉ាលើកទៅក្រោយជង្គង់ជើងហត់ញាក់ទៅក្នុងលោកញ៉ាក់ដាញែកមកកណ្ដាលសង្វៀនបាទតបទៅបោវាកាអធិប្បាយថាមិនចាំគោដៅប៉ុន្តែរកការប្រកួតរបស់យើងវិញញាប់ទាត់ទៅមកចាប់អោបជាប់នឹងខ្លួនជង្គង់ជង្គង់ទៅក្រោយជើងបោកដួលដួលទាំងពីរបាទត្រូវជើងហត់ជួយពីលើអៃវ៉ាលោកញ៉ាក់ដាញែកឡើងលើដើម្បីប្រកួតនៅកណ្ដាលសង្វៀនញ៉ាញ៉ាមកធំទឹករបស់ជើងហុយតស្ដាំតមួយទៀតមកស្ដាំតរបស់ជើងអៃវ៉ាតតទឹកស្ដាំតងចាប់ជើងតែបន្ថែមទឹកគោរបស់អៃវ៉ាទៅទៅមកឲ្យអៃវ៉ាធ្វើឲ្យកាត់ទឹកគោអៃវ៉ាទឹកគោផ្លូវក៏បុកដែរកន្លែងណាក៏សាច់ដូចគ្នាអៃ
ักกระดาษเรียนเราเทสกำลังกำลังในนาใจมนมาสำหรับมวยปลาไปปลากวดกับกวนเหมือนแฟนมวยเต้ามวยเมาหมัดตำระบายบาดจะพุ่งตามตะเมียดโดนถึงพุ่งไปกลางบาดเสียงหอยเตียงช่วยบาดบาดจะพุ่งเสียงหอยจะพุ่งไอบาดจะพุ่งเต้าเมาตัวมันเอาไปเกิดบาดเลยอย่างไรเงี้ยที่มันต่อเรียดมันไม่ปีบ้างเสียงหอยตัวสั้นตะเมียดตัวซ่องไว้ระบายบาดเชื่อสามแต่มันดอมาสามจบตักตีปีตื่นเฮ้ยดูนะมันดูต้องทวีนมันเด็กมาลุกยังไงยังมากระดาษทวีนบอลสังกงบอลเสียงไว้สังกงซ้อมบ่ายฟ้าบาดสังกงตื่นมาเลี้ยงยังไงยังมากระดาษทวีนใส่จะทำไมทีเสียงไว้ชี้เยี่ยมลงไปแค่กับเบอร์บอลเสียงไว้เงยเลือกยืนจมจมมัดตั้มตั้งมือดีสแต่ว่าเพียงตอกฟองเหมือนจับจุดจับจุดฟองมาเสียงเงยฟองหมกเจ๋งจุดฟองไอ้ฟ้าเงยกระปุกเราทีจุดฟองเตาเมาดอกเลี้ยงเพื่อนจุดฟองเตาเมาตัวจุดฟองเสียงเงยจุดฟองเสียงเงยจุดเงยที่เยี่ยมตัวมันเอาไว้ตาตาจุดตัวหมกเอาไอ้ฟ้าเงี้ยหมกเจ๋งมันเอาไปตัวบานจับกลับไปซ่อมมาเป็นดีเงยทำการเจ้าไอ้ฟ้าเรียรอมตังหวะเพลงตรึงลงจำกาโจบอลซึงเอ้ยเนี่ยระบายว่าเนี่ยตุ้มชุบกระออมบอลซึงเอ้ยจิตใจว่าเสียบสายจิตใจเด็ดเนี่ยกาเปียบอลซึงเอ้ยเหลือเพียงกาเปียเด็ดกลุ้มกลุ้มมาจุ้มจึงใส่ลูกตาบันเทิงตาติดตาบอลซึงเอ้ยไอ้ว่าก็ทอยบันเทิงตาปอดมาชุดตำมัดตำช่องปอดตำตะมือเดียบอลซึงเอ้ยว่าตรวจด้วยสองปีเลื่อนแม่แดนสำหรับใจเปียบอลแดนตะปีเสียงไว้เสียงไว้จุ่มตดเท่ไอ้บ่ายว่าตามตามเสียงไว้มัดตามจุ่มพุ่งตามพยักไปจมวยเกาะเป่ากระโดดดังปีว่าเลยยังกระดาษเกี่ยงยางเลยมาเวงว่าเสียงไว้บังพวกกระทอมบังพวกขี้ไอ้บ่าเนี่ยชอบตามระบายว่าเลื่อนไปนี่เนี่ยเนี่ยระบายว่าเสียงไว้จุ่มจึงรองจำในการเจ้งเมาระบายว่าตดตามไอ้ว่าทอมได้ตัวจุ่มกุ้งตามซองมาวันนี้มาเสียงไว้จุ่มกุ้งตามแต่เม็ดตามเตาเมาเฉาะไปวันเรียงล้วนจุ่มกุ้งไอ้วาจุ่มกุ้งไอ้วาจุ่มกุ้งไอ้วาปุ๊บปิดร้อยก็ปุ๊บตายก็ไหลหนักก็สายตายสำหรับไอ้วาบางคนเดียวคือพี่น้องปิงมักพี่น้องปิงร้อยเสียงไว้กับเชี่ยยืนซองก็ล้อเด็กเนี่ยเนี่ยเนี่ยตัวเรียงล้วนตาเจ้าจุ่มตามมาเสียงไว้จุ่มจึงกล่อมซองมาไอ้วาเหวินจุ่มตามมาเสียงไว้ตามตามตอกเจนบาลบาตอกตามเสียงหอยตกเจนตกกุ้งตามระบอกเสียงหอยตกกุ้งเลยระบอกไอ้บาตัวกังกุ้งระบอกเสียงหอยเป็นเอาไอ้บาเผยการทำรอบสามต้นนายสำหรับรอบแข่งสมองแวร์รอบตามการตะคุ้นลูกเวียนที่ประตูเด็ดคู่ไอ้ประจำสัปดาห์เราเองพวกรอมเสียงหอยบังพวกเขียวไอ้บาตะพิบูลนี่ตาเสียงหอยหรือมะกอกไอ้บาจีเนี่ยเชื่อบานจับตอกซ้อมไอ้บาตัวซ้อมมาเสียงไงเรื่องใจวายว่าลงไปลงไปกำลังโคตรได้เรื่องกลุ้นเสียงไงบังคับรอมไอว่าบังคับเดียวเนี้ยบายว่าเสียงไงลงไปลงไปตบเพลงตบสนามต่อบอกเสียงไงเนี้ยเนี้ยบอกสมจงจงเคาะมือใดตบรอมต่อบอกไอว่าเลื่อนไปเรียกจับรถกระบะเสียงน้อยบาดตัวกระไรลงยังกระดาษเงยต้องกระดาษเวียนไอ้บาดกู้เพื่อเชี่ยวง้อยบังกู้กระดอมทีมอนเก่งชัดง้อยแต่เราเชี่ยวง้อยยืนเทรนว่าเสียงน้อยดึงกระดอมซองบาดไอ้บาดตัดตั้มท้ายมาเชิงเบียดลางมาเลยตัวปั้นเชี่ยวเทรนบาดไอ้บาดจมตุ้งขยับกระบอกเชี่ยวง้อยเอาไว้จมตุ้งไปกระไรตอกกระดูดอย่างปีในสำเร็จความโกรธพลังมาแตนบาดเวียนกระลาคอมังคู่กรอมซึ่งหอยบังโกเซียวไอวาจับปีตัวในเดือดรบกันในกลางตรงขึ้นยาวกระลอกซึ่งหอยจับตรงปีกรอมไอวาไอเลยไอวาตู้ปีกรอมซึ่งหอยจึงกรอมวะไอวาเริ่มตู้นกตู้ตรงขึ้นยาวกระลอกซึ่งหอยจับตรงมาไอวาจับตรงไอวา
ถึงอ้อยเตรียมตู้มันเอาไอ้บ้านเพื่อนจ้าเลยอย่างกระดาษเย้ยมากระดาษสังเวียนสงสารสงสารโจ้มัดพุ่งตักระบอกเชื่อมอ้อยตาปวดตักตาตักติบัวนี่ไอ้ว่ามีการจกจับกันในกลางไปปูนปรามปรามมวยปรามปีปรามใบบาดไอ้มันต้องกลับขึ้นจัดมันไม่ไปหายเตะสำหรับไอ้บางโอเคยักมาเชิงไอ้มาดิโอ้เป็นมวยเชิงอะไรนี่เวอร์อ้อยไอ้ว่าชื่อจกจับจิลติปีใบปูนปรามประมวยประปีประใบประใบวัดได้ดังนั้นก็จะตัดทิ้งจบตึกสี่คูณเตือนกำลังการประกวดกูไอจงกรอยตึกจงกรอยมาในตอนมากูที่ได้จะกูไม่ใช่มาเรื่องราคอบังโคกระอมมากูไอนี่คือเชี่ยงงอยหนึ่งบังโคเทียวไอ้บ้าตักปีกลามีตาไอวาหรือมือก็ซึ่งหอยตักปีบัวทำไมไม่คือไอวาไปรอบปีจองเลยกระลังก็ซึ่งหอยบานพัวหอยไอวารอบปีเลยมาหายตักปีกลามีไอวาไม่ได้ไว้จองสักเลยซึ่งหอยเว้นหรือมือก็ซึ่งหอยมันต่อนะจ๊ะรวบมันต่อฤทธิ์เนี่ยเนี่ยกำลังมองตามตักเรามาซึ่งหอยรวมเพี้ยกาเปี้ยมาซึ่งหอยไอวาแล้วแต่รุมตาโจยเนี่ยเนี่ยว่าว่าต่อระบาไอ้บาซองต่อระบาซึ่งไอต่อระบาไอ้บาต่อหกเก่งแขกอาเปียรอดยืนช่วยว่าซึ่งไอแขกอาเปียว่าซึ่งไอเนี่ยเนี่ยสามรุ่นตกเราว่าไอ้บาเวงบ่สงตรงบ่สงอยเมาบ่สงหัวห้าไปไปนี่หาจะตรงลูกผู้เวียนตอดมาเจอสามแหมเพียรบ่สงอยแค่งาเพียรแหมเพียรตอดเวงกันมาเวงบ่ไอ้วาแต่มันดอลเนี่ยเนี่ยแค่งาเพียรเขาไม่ได้สตาร์ไม่บายบาบาหล่อเทียกาเป้มาสิงอยตอดปุ๊บสตาร์ไม่บายบาสิงอยทอยเป็นไรมัดคงตักตัวสิงอยตาสิงอยเคลื่อนจมลึกซอยบายบาเทียกาเป้บ่สิงอยจมลอยเทียเทียแหมเทียบ่สิงอยโยนโจเป็นไรบายบาปากโกมวยสันมาจ้องตักตีตราไม้ตาคูไอ้จะจำตาลไปยืนแต่จะคูไอ้ที่ตีมาในซอกคูไอ้ตาสอบไปเจอคูไปเซ่จงกรอยมือเด็ดตัวเทบ่ายบ่ายตามตามรึเปล่าจึงไงตามมันเพื่อไอ้เด็กกระตามแทะอาเปียรึเปล่าจะกรอยประจันตัวรึเปล่าจึงไงบาดว่าไอ้บาดพัดหัวด้วยมันได้ลาคมวยสั้นซึ่งก็ตอดส่งไว้วายวัดตึ๊กมันจนโตกระดองรอไอ้วัดดูจะเลือกที่ปีน้องตึ๊กแบบนี้จบตึ๊กตีปรามตือเฮ้ยว้าวปรามตึ๊กเป็นเวทีสนิทจนจุ๊กชัดมันแตนสำหรับการประกวดตู้ไอ้ตัวใบยืนเราเวียงกระกอบบังโกกระดองเซียวง่อยบังโกเกี่ยวไอ้ว่าบ้านแต่งผิวจีบน้องเทียนตราจีบความโตพลังมันแตนบ้านหายนะซอลหมดกู้ที่ได้จีกู้ไปเสะจงกร้อยคือกระลาก็บังโคลร้อมปิดบนเกรนจำนวนบังโคลเขียวคือเทือนกึ่มเซตบ่าเป็นไอ้ลงยังกระดาษเซกึ่มซ้อนกับพงศ์ตาดาประมงกระดาษพิจารกรมอย่างปรามรูปได้จากกรมเมื่อปรามรูปบ่าก็ประตูเราสกัดยึดติดทอเป็นไอ้ประมงกระดาษอย่างปรามรูปรอดหายพระต่อคณะกรรมการบริชัยในขังกล่อมนำไปรอบเมื่อตาบังโคลกระห้องรูปมือก่อเขียวบังโคลกระห้องเสี่ยงเงยตะโกนเจียมเนี่ยได้ประตูเลยกระลาก็